이게 완전히 주색이. 끝내준데. 그렇죠. 이런 영상이 별로 없을 거야. 이렇게. 이게 흔들리면 제가 움직였다. 이게 또 이렇게 저런 중. 방송 카메라가 이거 내가 스크랩 찍지 마실 필요가 없구나. 이거는 저 목소리도 지금 녹음되는 거야? 네, 왔다 갔다 어차피 편집하면 되니까 왔다 갔다 하잖아요. 지금. 미안해요. 그냥 선생님 핸드폰이 지금 이게 아이폰이에요? 네, 하여튼 저도 경치도 보고 얘도 사진도 찍고 그래도 저 이게 7만 얼마밖에 안 돼요? 네, 이게 그때 내가 3년 전에 샀는데 10만 원? 브랜드가 10만 원. 어디서요? 이게 FJ라고 어플 알려드릴게요. 예. 근데 요즘은 그걸란 거 모르겠어요. 요즘에 워낙 많아가지고 또. 맞아, 너무 많아가지고. 근데 이게 제 가성비 있더라고요. 이렇게. 그 초점 맞춰놓으면은 그냥 자기가 거기서 초점 맞춘 게 아니라 자기가 그 맞추면서 그냥 이게 끼우면 이 무게를 자기 알아서 맞춰요. 맞춰가지고 거기에 따라 쓰면 돼요. 이 자체. 신기하다. 원래 심볼이 원래 이 무게, 그러니까 더 무거운 거 올리면 거기에 맞춰가지고 이거 폴더도 됐나요? 폴드 이게 고정이 잘 안 되니까. 그죠? 접신. 야, 아이폰 최고. 되게 후회돼. 이거 다음 두 번 다시는 안 쓴다 했어요. 아이폰 저기 안 써. 예, 맞아. 사람들 보이면 또 그러니까 이게 올리고. 이게 또 이게 빠지거든요 이게. 이게 또 빠져요 또 이게. 이게. 와, 진짜 그냥 TV 촬영하는 영화 촬영하는 가방 항상 예. 거기 진보는 이런 양쪽에 건물이 있을 때, 그 전망이 보일 때, 그때 참 좋죠. 이게 살찌고 관심 없이. 또 이게 뭐죠? 그거 있잖아요. 뭐 70만짜리 뭐야 그거. 고프로. 고프로는 화면이 작잖아요. 그러니까 이게 그대로 핸드폰 바로 사용하는데 바로 이제 이 장면 보니까 내가 확신할 수 있지. 그대로 편집을 해버리면 되니까. 그냥 이 블루투스를 내 시야대로 그냥 하도 되는구나. 이거 막 계속 맞추고 할 필요가 없어. 그렇죠. 그래서 세팅해서 이거만 누르면 이제 보시면 이제